హరే కృష్ణ. సో కొంచెం కీర్తన చేద్దాం. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధ మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధ రాధ మాధవ కుంజ విహారీ. జయ గోపీ జన వల్లభ జయ గోపీ గోపీజన వల్లభ వల్లభ గిరివరధారి. జయ గోపీ జన వల్లభ గిరివరదారి. జయ గోపీజన వల్లభ గిరివరధారి. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరావనచారి. యమున తీరావనచారి. యమునా తీరావనచారి. యమున తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధ మాధవ కుంజ విహారీ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీరామ
జయ జయ రాధా రామ గోవింద గోవింద రాధా గోవింద రాధా గోవింద గోవింద శ్రీ రాధే జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్ రాధా నీల మాధవ్ శ్రీ రాధే జయ రాధా మాధవ్ శ్రీరాధే జయ జగన్నాథ జగన్నాథ బలదేవా జయ సుభద్ర జయ జగన్నాథ జయ గౌరనితాయ్ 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 జయ గౌరనితాయ్ జయ గౌరనితాయ జయ జయ ప్రభుపాద్ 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 జయ జయ ప్రభుపాద్ జయ జయ ప్రభుపాద జయ జయ ప్రభుపాద జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్ జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్ नीताय गौर हरि बोल हरि बोल हरि बोल नीताय गौर हरि बोल नित्य गौर हरि बोल हरि बोल हरि बोल गौर हरि बोल गौर प्रेमानंदे हरि हरि बोल हरे హరి हरे హరి బోల్. హరే కృష్ణ हरे ప్రభుజీ कृष्ण ప్రణామాలు. प्रणाम హరే కృష్ణ. हरे कृष्ण हरे कृष्ण సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం. సో హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తి భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు మనము నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి, అందులో 4వ అధ్యాయము అయినటువంటి సతీదేవి దేహత్యాగము అనేటువంటి
ఈ అధ్యాయంలో ఈరోజు 3 మరియు 4 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో హరే కృష్ణ మాతాజీ, శ్లోకం చదివారా నిన్న? మూడవది చదవలేదు ప్రభుజీ, 1 to అందరు చదివారు. ఓకే ఓకే మేడం, సరే. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 4వ అధ్యాయము 3వ శ్లోకము. హరే కృష్ణ. ప్లీజ్. తతో వినిస్వస్య సతీ విహాయతం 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 శోకేన రోషేణ చ దూయతా హృదా శోకేన రోషేణ చ శోకేన రోషేణ చ దూయతా హృదా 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 పిత్రోరఘాత్ స్త్రైణ విమూఢ దీర్గృహాన్ పిత్రోరఘాత్ స్త్రైణ విమూఢ దీర్గృహాన్ పిత్రోరఘాత్ స్త్రైణ విమూఢ దీర్గృహాన్ ప్రేమ్నాత్మనో యోర్ధమదాత్ సతాం ప్రియః ప్రేమ్నాత్మనో యోర్ధమదాత్ సతాం ప్రియః ప్రేమ్నాత్మనో యోర్ధమదాత్ సతాం ప్రియః తతో వినిస్వస్య సతీ విహాయతం శోకేన రోషేణ చ దూయతా హృదా తతో వినిస్వస్య సతీ విహాయతం శోకేన రోషేణ చ దూయతా హృదా తతో వినిస్వస్య సతీ విహాయతం శోకేన రోషేణ చ దూయతా హృదా తతో వినిస్వస్య సతీ విహాయతం శోకేన రోషేణ చ దూయతా హృదా పిత్రోరఘాత్ స్త్రైణ విమూఢ దీర్గృహాన్ ప్రేమ్నాత్మనో యోర్ధమదాత్ సతాం ప్రియః పిత్రోరఘాత్ స్త్రైణ విమూఢ దీర్గృహాన్ ప్రేమ్నాత్మనో యోర్ధమదాత్ సతాం ప్రియః
హరే కృష్ణ. తతో వినిశ్వస్య సతీ విహాయ తం శోకేన రోషేణ చ దూయతా హృదా పితృరగాతస్త్రైణ విమూఢ దీర్గృహాన్ ప్రేమ్నాత్మనో యోర్ధమదాత్ సతాం ప్రియః. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, సరళాదేవి మాతాజీ ఇద్దరు హరే కృష్ణ ప్రభు. తతో వినిశ్వస్య సతీ విహాయతం శోకేన రోషేణ చ విమూఢీర్గృహాన్ ప్రేమ్నాత్మనో యోర్ధమతాత్ సతాం ప్రియః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. తతో వినిశ్వస్య సతీ విహాయతం శోకేన రోషేణ చ దూయతా హృదా పితోరగాస్త్రైణ విమూఢీర్గృహాన్ ప్రేమ్నాత్మనో యోర్ధమదాత్ సతాం ప్రియః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. తతః పిదప వినిశ్వస్య దీర్ఘముగా నిట్టూర్చుతూ సతీ సతీదేవి విహాయ వదలి తం అతనిని శోకేనా శోకముతోను రోషేనా క్రోధముతోను మరియు దూయత పీడితయై హృదయమున పిత్రోహో తన తండ్రి యొక్క అగాత్ వెడలను స్త్రైణ సాధారణ స్త్రీ నైజము వలన విమూఢ విమోహితయై దీహి బుద్ధి గృహాన్ గృహమునకు ప్రేమ్నా అనురాగవశమున ఆత్మనః దేహమునందలి యః ఎవరైతే అర్ధం సగభాగమును అదాత్ వసగెనో సతాం సాధువులకు ప్రియః ప్రియమైన వాడు. హే కృష్ణ భావము. పిమ్మట ఆమె శివుని వదిలి శోకము
శోకము మరియు మరియు క్రోధము వలన దీర్ఘ నిట్టూర్పు విడుచుచు తండ్రి గృహమున కేగెను. ఆమె సామాన్యమగు అబల యగుటయే ఈ విమూఢ కర్మకు కారణము. హరే కృష్ణ. బాల సరస్వతి మాతాజీ చదువుతారా భాష్యం? హరే కృష్ణ. హరే కృష్ణ. చదువుతారా మాతాజీ? భాష్యము. వైదిక భావన యందలి గృహస్థ జీవనమును అనుసరించి భర్త తన శరీరములో సగభాగము భార్య కసుగును, అట్లే భార్య తన శరీరములో సగభాగము భర్త కసుగును. అనగా భార్య లేకుండా భర్త లేదా భర్త లేకుండా భార్య అసంపూర్ణమనియే భావము. వేదపరమగు వైవాహిక సంబంధమే శివుడు మరియు సతీదేవి నడుమ నెలకొని ఉండెను. అయినను బలహీనత కారణము వలన స్త్రీ కొన్ని మార్లు పుట్టింటి వారి ఎడ అతిగా ఆకర్షితురాలగుచుండును. సతీదేవి విషయమును అదే జరిగింది. స్త్రీ సహజమును దుర్బలత కారణముననే ఆమె శివుని అంతటి గొప్ప భర్తను వేడగోరినని ఈ శ్లోకమున ప్రత్యేకముగా తెలుపబడినది. అనగా స్త్రీ సహజముగు దుర్బలత భార్యాభర్తల బంధములను ప్రభావమును చూపును. సాధారణంగా స్త్రీ నైజము వలనే భార్యాభర్తల నడుమ విడాకులు సంభవించుతుండెను. స్త్రీ సహజమగు దుర్బలత వలనే అది జరుగుట పరిపాటి కనుక భర్త ఆజ్ఞలకు కట్టుబడి ఉండుట స్త్రీకి ఉత్తమ మార్గము. అదియే కుటుంబ జీవనమును ప్రశాంతయుతముగా చేయును. భార్యాభర్తల నడుమ అపార్థములు సహజముగానే కొన్ని మార్లు కలుగవచ్చును. శివుడు సతీదేవి వంటి వారి నడుమనే కలుగునట్లుగా అయినను అపార్థము వలన భార్య భర్త రక్షణను విడరాదు. ఒకవేళ ఆమె ఆ రీతి కావించినచో అది స్త్రీ సహజమును దుర్బలత వల్లనే జరిగినది తెలుసుకొనవలెను. జై శ్రీకృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 4వ అధ్యాయము 4వ శ్లోకము. ప్లీజ్ రిపీట్. తామన్వగచ్చన్ ద్రుత విక్రమాం సతీం తామన్వగచ్చన్ ద్రుత విక్రమాం సతీం తామన్వగచ్చన్ ద్రుత విక్రమాం సతీం మేకాం త్రినేత్రానుచరా సహస్రశః ఏకాం త్రినేత్రానుచరా సహస్రశః ఏకాం త్రినేత్రానుచరా సహస్రశః సపార్షదయక్షా మణిమన్మదాదయః సపార్షదయక్షా మణిమన్మదాదయః సపార్షదయక్షా మణిమన్మదాదయః
पुरो वृषेन्द्रास्तरसा गतव्यता पुरो पुरो वृषेन्द्रास्तरसा गतव्यताः पुरो पुरो वृषेन्द्रास्तरसा गतव्यताः हरे कृष्ण तामन्वगच्छन् द्रुतविक्रमां सतीमेकां त्रिनेत्रानुचरा सहस्रशः तामन्वगच्छन् द्रुतविक्रमां सतीमेकां त्रिनेत्रानुचरा सहस्रशः सपार्षदयक्षामणिमन्मदादयः पुरो वृषेन्द्रास्तरसा गतव्यताः मणिमन्मदादयः पुरो वृषेन्द्रास्तरसा सपार्षदयक्षामणिमन्मदादयः पुरो वृषेन्द्रास्तरसा गतव्यताः मन्मदायः गतव्यदाः हरे कृष्ण మొత్తం तामन्वगच्छन् द्रुतविक्रमां सतीमेकां त्रिनेत्रानुचरा सहस्रशः सपार्षदयक्षामणिमन्मदादयः पुरो वृषेन्द्रास्तरसा गतव्यताः హరే కృష్ణ హనుమ ప్రసాద్ ప్రభు ప్రకాష్ రావు ప్రభు చదవండి శ్లోకం. హరే కృష్ణ ప్రభుజీ. తామన్వగచ్చన్ ద్రుత విక్రమాం సతీమేకాం త్రినేత్రాన్ చరా సహస్రశః సపార్షదయాక్ష మణిమన్మదాదయః పురో వృషేంద్రాస్తరసా గతవ్యథాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. పరిణామాలు. तामन्नगच्छन् द्रुतविक्रमां सतिः एकां त्रिनेत्रानुचरा सहस्रशः सपार्षदयार्ष मणिमन्मदायदादयः पुरो वृषेन्द्रियस्तरसा गतव्यदाः. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. తాం ఆమె అన్వగచ్చన్ అనుసరించిరి ద్రుత విక్రమాం వేగముగా చనుటను సతీం సతీదేవి ఏకాం ఒంటరిగా త్రినేత్ర
త్రినేత్ర శివుని అనుచరాహ అనుయాయులు సహస్రశః వేలాది మంది సపార్షదయాక్షాః అతని ఆంతరంగికులను యక్షులను గూడి మణిమత్ మద ఆదయః మణిమానుడు మధుడు మొదలగువారు పుర వృష ఇంద్రాః వృషభేంద్రుని ముందుండుకొని తరసా వేగముగా గతవ్యథాః నిర్భయముగా హే కృష్ణ. సో భాష్యము. ఒంటరిగా సతీదేవి తీవ్ర వేగముతో చెనుటను గాంచిన మణిమానుడు మధుడు మొదలగు వేలాది మంది శివానుచరులు వృషభేంద్రుని ముందిడుకొని యక్షులను గూడి ఆమెననుసరించిరి. హరే కృష్ణ. రాజేశ్వరి మాతాజీ భాష్యం చదువు. హరే కృష్ణ ప్రభుజీ. భాష్యము బై శ్రీల ప్రభుపాద్ వారికి జై. భర్త తనను అడ్డగింపలేనట్లుగా సతీదేవి అతి వేగముగా వెడలిపోయెను. అయినను యక్షులు, మణిమానుడు, మధుడు మొదలగు వేలాది మంది శివానుచరులు ఆమెను వెంటనే వెంబడించిరి. ఈ సందర్భమున గతవ్యథాః అంటే నిర్భయముగా అనేది పదము ప్రయోగింపబడినది. తాను ఒంటరిగా చనుచున్న విషయమును పట్టించుకొనని కారణమున ఆమె దాదాపుగా నిర్భయురాలై ఉండెను. అనుచరాహ అను పదము సైతము ఇచ్చట ప్రధానమైనది. శివానుచరులు శివుని కొరకే ఎట్టి త్యాగము చేయుటకైనను సిద్ధపడి ఉన్నారని అది సూచించును. సతీదేవి ఒంటరిగా ఏకరాదనడి శివుని అభిమతమును వారందరూ సిద్ధపడి ఉన్నారు. అనుచరాహ అను పదం సైతము ఇచ్చట ప్రధానమైనది. శివానుచరులు శివుని కొరకై ఎట్టి త్యాగము చేయుటకైనను సిద్ధపడి ఉన్నారని అది సూచించును. సతీదేవి ఒంటరిగా ఏగరాదనడి శివుని అభిమతమును వారందరూ ఎరిగియుండిరి. అనుచరాహ అనగా తమ ప్రభువు ప్రయోజనమును వెంటనే ఎరగగలిగిన వారు అని భావము. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకములకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్
सहगण ललिता श्री विशाखान्वितांश नमो ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमती भक्ति वेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्युषे नमः। हे कृष्ण करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्ण हरे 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 राम राम हरे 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 कृष्ण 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 हरे हरे राम हरे राम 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 हरे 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 कृष्ण। సో శ్రీమద్ భాగవతం 4వ స్కందమైనటువంటి గౌణ సృష్టి అనేటువంటి స్కందంలో 4వ అధ్యాయము సతీదేవి దేహత్యాగము అనేటువంటి అధ్యాయంలో మైత్రుడు ఇంకా కొనసాగిస్తూ విదురుడితో చెప్తూ ఉన్నటువంటి విషయాలు. ఎందుకంటే పూర్వపు అధ్యాయంలో సతీదేవికి మరియు శివుడుకు మధ్య జరిగిన సంవాదాన్ని తెలియచేసినటువంటిది. మరి శివుడు సతీదేవిని అక్కడకు వెళ్ళడం అనేటువంటిది సరి అయినది కాదు, వెళ్ళవద్దు అన్నట్లుగానే ఆమెని అభ్యర్థించినట్లుగా ఆయన చెప్పినటువంటి విషయం. సో ఎప్పుడైతే ఆ విధంగా ఆయన చెప్తూ ఉన్నారో సతీదేవి సందిగ్ధావస్థలో పడడాన్ని గమనించినటువంటి శివుడు ఇక మౌనం దాల్చి ఉన్నాడు అని చెప్తూ ఉన్నారు. సో మరి ఇక ఆమె యొక్క పరిస్థితిని గురించి చెప్తూ పుట్టింటి బంధువులను గాంచడానికి పరమ ఉత్సాహంతో ఉన్నటువంటి సతీదేవి ఎప్పుడైతే తన భర్త అయినటువంటి శివుడు ఆమెను అక్కడికి వెళితే జరిగేటువంటి పరిణామాల గురించి తెలియచేసిన పిదప ఆ హెచ్చరికలను తలుచుకుంటూ ఆమె ఎంతో భీతి చెందింది అని చెప్తున్నారు. ఆ సమయంలో మనసు చంచలం కాగా ఉయ్యల అటు ఇటు ఊగినట్లుగా ఇంటి నుండి లోపలికి, లోపల నుండి బయటకి ఆమె చెరుస్తూ ఉన్నటువంటి విషయాన్ని చెప్పారు. అలాగే ఇంకా ఆమె యొక్క పరిస్థితి గురించి చెప్తూ మైత్రేయుడు పుట్టింటి బంధువులను చూడకుండా నిలవరింపబడినందులకు సతీదేవి, ఎందుకంటే సతీదేవి ఎంతో ఈ భౌతిక జగత్తు ఆకర్షితురాలై తన బంధువులను, సహోదరులను, తల్లి సహోదరులను వారందరినీ చూడాలి అనేటువంటి కోరిక విపరీతంగా ఉన్నటువంటి పరిస్థితి. కానీ శివుడు అక్కడికి వెళ్తే ఇబ్బంది అవుతుంది అనేటువంటిది ఆయన ఆమెకు చెప్పినటువంటిది. ఆ పరిస్థితులలో ఆమె ఆ విషయాలను గురించి ఆలోచించకుండా నా పుట్టింటికి నా బంధువులను చూడడానికి వెళ్ళనివ్వడం లేదు, నన్ను నిలువరింపజేశాడు అని మిగుల దుఃఖితురాలయ్యి, సో ఎందుకంటే వారి పుట్టింటి వారి ఎడ ఆమెకు ఉన్నటువంటి గాఢమైనటువంటి ప్రేమ ఆమెను కన్నీరు కార్చే విధంగా చేస్తూ ఉంటుంది. ఆ విధంగా ఆమె కన్నీరు కారుస్తూ కంపించుచు అత్యంత కోపంతో ఆమె యొక్క చూపులు ఎలా ఉన్నాయో చెప్తున్నాయి. చూపుతోనే
ఆ ఎదుట వారిని, ముఖ్యంగా అక్కడ తన భర్త అయినటువంటి శివుడిని చూస్తూ ఉన్నటువంటి దృష్టిని చెప్తూ ఉన్నారు. శివుడిని, మరి అసాధారణమైనటువంటి తన భర్త అయినటువంటి శివుడిని చూపుతోనే భస్మం చేయనున్నదా అని చూసే విధంగా ఆమె శివుడి ఎడ తన దృష్టిని సారించారు అనేటువంటిది చెప్పినటువంటిది పూర్వపు శ్లోకాలలో మనం చూసినటువంటి. సో ఇంకా మనకి ఇక్కడ చెప్తూ ఉన్నారు ఆ మైత్రేయ ముని ఇంకా చెప్తున్నారు. తతో వినిస్వస్య సతీ విహాయతం శోకేన రోషేణ చ దూయతా హృదా పిత్రోరఘాత స్త్రైణ విమూఢ దీర్గృహాం ప్రేమ్నాత్మనో యోర్తమదాత్ సతం ప్రియః. తథా పిదప, ఆ విధంగా ఆమె కోపంతో ఆ శివుడిని ఆ విధంగా గాంచి, అంటే అసాధారణమైనటువంటి శివుడినే ఆమె భస్మం చేయగలదా అనే విధంగా ఆమె చూపులు ఉన్నట్లుగా ఆమె ఉన్న ఆ పిదప ఆమె ఏం చేసిందో చెప్తూ ఉన్నారు ఈ శ్లోకంలో. ముఖ్యంగా వినిస్వస్య సతీ విహాయతం శోకేన రోషేణ చ దూయతా హృదా. సో శోకంతోనూ రోషంతోనూ కోపంతోనూ హృదయం అంతా పీడితమైనటువంటి ఆ సతీదేవి దీర్ఘంగా నిట్టూర్చుతూ శివుడిని వదిలి వెళుతూ ఉన్నది అని చెప్తున్నారు. ఎక్కడికి? పిత్రోరఘాత శ్రైణ విమూఢది గృహాన్ ప్రేమ్నాత్మనో యోర్ధమదాత్ సతాం ప్రియః. సో ఇక్కడ పిత్రో అంటే తన తండ్రి యొక్క, ఎలా వెళ్తుంది అట అంటే ఒక సాధారణమైనటువంటి స్త్రీ నైజం లాగా ఆమె యొక్క బుద్ధి పనిచేస్తూ ఆ భర్త యొక్క వదిలివేసి, శివుడిని వదిలివేసి తండ్రి యొక్క గృహానికి వారి మరి సాధారణమైనటువంటి ఒక అబలలాగా ప్రవర్తిస్తూ ఆమె వెళ్ళినది అంటూ చెప్తున్నారు. సో ఆ విధంగా ఆమె శివుణ్ణి కోపంతో చూసినటువంటి ఆవిడ ఇక తదుపరి ఆమె శివుని వదలి, ఇక్కడ మరి శివుడు ఎవరు? ఆమెకు అర్ధభాగమైనటువంటి వాడు, ఆమెకు అర్ధభాగమును వసిగినటువంటి వాడు. సో సాధారణంగా ఈ భౌతిక జగత్తులో భార్యాభర్తల సంబంధానికి శివపార్వతులనే చెప్తుంటారు, ప్రామాణికంగా చెప్తూ ఉంటుంటారు. అందుకే శివుడు అర్ధనారీశ్వరుడుగా చెప్పబడేటువంటి. సో ఇక్కడ మరి ఆ విధంగా తల్లిదండ్రుల కుటుంబంపై ఉన్నటువంటి ప్రేమానురాగాలతో ఆమె శివుని ఏంటంటే అనురాగవశమున అర్ధభాగమును వసిగినటువంటి వాడిని వదిలి శోకము మరియు క్రోధమున దీర్ఘ నిట్టూర్పు విడుచుచు తండ్రి గృహమునకు వెళ్ళెను. అంటే వెళ్ళడానికి వెళ్తూ ఉన్నారు. ఆమె సామాన్యమగు అబల అగుటయే అందులకు కారణము అంటూ ఈ విమూఢ కర్మ అంటే మరి వాస్తవానికి భర్తను వదిలి వెళ్ళడం అనేటువంటిది సరైనటువంటి కర్మ కాదు. అది ఆ విధమైనటువంటి ఆ విమూఢ కర్మ చేయడానికి గల కారణము ఆమె సామాన్యమైనటువంటి ఒక అబల లాగా చూస్తూ ఆ గృహస్థ విధానానికి, భౌతికమైనటువంటి విషయాలకు ఆకర్షితురాలైనటువంటి ఆమె ఆ విధంగా వెళ్ళినది అని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో వైదిక భావన ఎందలి గృహస్థ జీవనమును అనుసరించి భర్త తన శరీరంలో సగభాగమును భార్యకు వసుగును, అట్లే భార్య తన శరీరంలో సగభాగమును భర్తకు వసుగును. అనగా భార్య లేకుండా భర్త, భర్త లేకుండా భార్య అసంపూర్ణమనియే భావము. అందుకే సాధారణంగా మన వైదిక శాస్త్ర విధానాలలో ఏ కార్యాన్ని, పుణ్యకార్యాలు చేసేటప్పుడు భార్యాభర్తలు ఇద్దరు కూర్చొని చేయాలి అని చెప్తూ ఉంటుంటారు. సో అందుకనే వాళ్ళు ఇద్దరు ఉన్నప్పుడు భార్యాభర్తలు జంటగా
ఉన్నటువంటి వారు ఎవరు లేకుండా ఎవరు ఏది చేసినా అది అసంపూర్ణమే అని చెప్తూ ఉన్నటువంటిది. వేదపరమైనటువంటి వైవాహిక సంబంధమే శివుడు మరియు సతీదేవి నడుమ నెలకొని ఉండెను. సో మరి మనకు ఆ వేద వాస్మయమునందు చెప్పబడినటువంటి ఆ వైవాహిక సంబంధమే ఇక్కడ ఈ శివుడు మరియు సతీదేవి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. మరి ఆ విధంగా వారి నడుమ నెలకొని ఉన్నటువంటి ఆ సంబంధం ఆ విధంగా ఉన్నప్పటికీ కూడా మరి బలహీనత కారణంగా స్త్రీ కొన్నిసార్లు పుట్టింటి వారి ఎడ అమితమైనటువంటి ఆకర్షణను కలిగి ఉంటూ ఉంటారు అని చెప్తున్నారు. అది ఆ విధమైనటువంటి ఆకర్షణను పుట్టింటి వారి యందు కలిగి ఉండడం అనేది ఒక బలహీనతగా చెప్తూ ఉన్నారు ఇక్కడ. సతీదేవి విషయంలో కూడా అదే జరిగినది. స్త్రీ సహజమగు దుర్బలత కారణముననే ఆమె శివుని అంతటి గొప్ప భర్తను వీడగోరినని ఈ శ్లోకము ప్రత్యేకంగా తెలుస్తూ ఉన్నది. అంటే ఆ స్త్రీకి ఉండేటువంటి దుర్బలత అంటే ఆ బలహీనత, అది సహజమైనటువంటి బలహీనతలు స్త్రీకి ఉండేటువంటివి. ఆ స్త్రీలకు ఉండేటువంటి సహజమైనటువంటి బలహీనతలలో ఒకటైనటువంటిది ఇది. కనుకనే మరి అంత గొప్ప వాడైనటువంటి భర్త శివుడిని వదిలివేసి ఆమె తన పుట్టింటికి వెళ్ళడానికి ఆ విధంగా ప్రయత్నం చేస్తుంది అని చెప్తున్నారు. అనగా స్త్రీ సహజమైనటువంటి ఆ దుర్బలత భార్యాభర్తల సంబంధమును కూడా ప్రభావాన్ని చూపుతుంది. సో మరి వాస్తవానికి ఇక్కడ శ్రీల ప్రభుపాదుల వారు అదే చెప్తున్నారు. సాధారణంగా భార్యాభర్తల మధ్య ఉండేటువంటి సంబంధానికి ఆటంకాలు ఎక్కువగా కలగడం అంటే స్త్రీకి పుట్టింటి వారి ఎడ ఉండేటువంటి ఆ దుర్బలత ఎక్కువగా కారణమవుతూ ఉంటుంది. భార్యాభర్తల మధ్య వచ్చేటువంటి గొడవలకు అనేటువంటిది ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. స్త్రీ సహజమగు దుర్బలత భార్యాభర్తల సంబంధం ప్రభావాన్ని చూపుతుంది అని చెప్తున్నారు. సాధారణంగా స్త్రీ నైజము వలనే భార్యాభర్తల నడుమ విడాకులు కూడా సంభవిస్తూ ఉన్నాయి. అంటే నవీన సమాజంలో జరుగుతూ ఉన్నటువంటి, ఎందుకంటే ఇంతకు ముందు కూడా చెప్పారు, స్త్రీ అనేటువంటిది సాధారణంగా అనుకోవతో ఉండవలసినటువంటి నైజము, సహజంగానే ఆ దేహపరమైనటువంటి లేదా స్వభావ రీత్యా అయిన స్త్రీ ఓర్పు. ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానుడు వారు చెప్తారు, స్త్రీలలో ఉండే ఓర్పును నేను అని చెప్తుంటారు. ఓర్పు అనేటువంటిది ఆ విధంగా అనుకువగా ఉండడం అనేటువంటిది చాతగానితనంగా భావించి వీళ్ళు తిరుగుబాటు ద్వారానే ప్రదర్శిస్తున్నారు. కానీ అది ఒక గొప్ప లక్షణంగా, భగవంతుని యొక్క లక్షణమే ఆ లక్షణంగా చెప్తున్నారు, స్త్రీలలో ఉండేటువంటి ఆ ఓర్పు అనేటువంటిది. సో మరి స్త్రీ సహజమైనటువంటి ఈ దుర్బలత వలనే ఇవి జరగడం, ఈ విధమైనటువంటి కుటుంబ కలహాలు జరగడం అనేటువంటిది పరిపాటిగా వస్తూ ఉన్నది. కనుక భర్త ఆజ్ఞలకు కట్టుబడి ఉండుట స్త్రీకి ఉత్తమమైనటువంటి మార్గము అనేది మన వైదిక సాంప్రదాయంలో మనకు చెప్పబడుతూ ఉన్నటువంటిది. అదే కుటుంబ జీవనమును ప్రశాంతంగా చేయును అంటూ చెప్తున్నారు. భార్యాభర్తల నడుమ అపార్థము సహజంగానే కొన్ని మార్లు కలగవచ్చు. ఆ అపార్థాలను సాధారణంగా, ఎందుకంటే సతీదేవి శివుడు వంటి వారి మధ్యనే జరుగుతూ ఉన్నప్పుడు సాధారణంగా కుటుంబ కలహాలు అనేటువంటివి జరగవచ్చు. కానీ వాటిని సర్దుకుపోవాలి అనేటువంటిది ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది. అయినను ఆ అపార్థముల వలన భార్య భర్త రక్షణను ఏనాడు వీడవద్దు అని చెప్తున్నారు. సో అలా భార్యాభర్తల మధ్య గొడవ వచ్చింది కదా అని చెప్పేసి భార్య ఎప్పుడూ కూడా భర్తను వదిలి పుట్టింటికి వెళ్ళకూడదు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. ఒకవేళ ఆమె ఆ రీతి కావించినచో, ఆ విధంగా ఒకవేళ స్త్రీ ప్రవర్తించి నేను వెళ్ళిపోతాను నా పుట్టింటికి అని వెళ్ళినట్లయితే అది ఆమె యొక్క దుర్బలతే వలన ఆ విధంగానే జరుగుతూ ఉన్నది అని మనము తెలుసుకోవాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విషయం. సో ఇంకా చెప్తూ ఉన్నారు, ఎప్పుడైతే ఆ సతీదేవి ఆ విధంగా శివుని యొక్క గృహాన్ని వదిలి వెళుతూ ఉందో, తన పుట్టింటికి దక్షుడి ఇంటికి వెళుతూ ఉన్నదో, సో ఇక్కడ ఇంకా కొనసాగిస్తూ చెప్తున్నా, తామన్వగచ్చన్ ధృత విక్రమాం సతీం ఏకాం. సో ఒంటరిగా ఏకాం, సతీం ఏకాం
ఆ సతీదేవి ఒంటరిగా ధృత విక్రమం అతివేగంగా వెళ్ళడాన్ని గమనించినటువంటి ఆ సతీదేవి అతివేగంగా ఒంటరిగా వెళ్ళడాన్ని గమనించినటువంటి త్రినేత్రానుచర సహస్రశః ఆ త్రినేత్రుడైనటువంటి ముక్కంటి యొక్క అనుచరాగణం ఎవరైతే ఉన్నారో ఆమెను అనుసరించిరి అని చెప్తున్నారు. ఆ విధంగా కోపంతో ఎంతో క్రోధంతో ఉన్నటువంటి ఆవిడ నా పుట్టింటికి వెళ్ళవద్దంటాడా శివుడు? ఎందుకంటే ఆయన భోళాశంకరుడే, ఎంతో మందికి ఆశ్రయం ఇచ్చేవాడే, ఎంత కరుణించేటువంటి వాడు నా విషయంలో ఇలా ఎందుకు ప్రవర్తించాడు అనేటువంటిది ఇక్కడ సతీదేవి ఆలోచించి ఇక ఆయన పైన కోపం పెట్టుకొని సో ఆయన యొక్క మాటలు లెక్క చేయకుండా తన పుట్టింటికి అతి వేగంగా వెళుతూ ఉన్నటువంటిది. సో ఒంటరిగానే ఆమె అలా ఒంటరిగా వెళుతూ ఉన్నది అని కూడా గమనించకుండా వెళుతూ ఉన్నటువంటి సమయంలో ఆ శివుడి యొక్క అనుచర గణాలైనటువంటి వేలాది మంది సపార్షదయక్ష అతని ఆంతరింగుకులు, సపార్షదక్షయ ఇక్కడ పార్ష అంటే ఇక్కడ సపార్ష ఆయన యొక్క ఆంతరింగికులు, శివుని ఆంతరింగిక సేవకులుగా ఉండేటువంటి వారు ఎవరు? అందులో ఇక్కడ మదాయ సో మణిమానుడు, మదనుడు మొదలైనటువంటి వారు, పురోవృషేంద్ర తరసాగతవ్యతాః సో ఆమె ఆ విధంగా నిర్భయంతో ఏకంగా ఒంటరిగానే ఆ కోపంలో ఆమె ఒంటరిగా వెళుతుంది అనేటువంటి విషయాన్ని కూడా మర్చిపోయి, కొన్నిసార్లు కోపంలో మనం ఎలా వెళ్తుంటాం తెలుస్తూ ఉంటుంది. ఈ పని మనమే చేశామా అని తదుపరి ఆలోచిస్తే, ప్రశాంతంగా ఉన్నప్పుడు మనమే ఆలోచిస్తే అనిపిస్తూ ఉంటుంది. సో ఇక్కడ సతీదేవి పరిస్థితి కూడా అలాగే వెళ్తుంది అని చెప్తున్నారు. ఇక్కడ ఎప్పుడైతే ఆమె ఆ విధంగా ఒంటరిగా సతీదేవి తీవ్రమైనటువంటి వేగంతో వెళ్ళడాన్ని గమనించినటువంటి ఆ ముక్కంటి యొక్క శివుని యొక్క త్రినేత్రుడి యొక్క అనుచరగణమైనటువంటి మధుడు, మణిమానుడు మొదలైనటువంటి వేలాది మంది శివానుచరులు వృషభేంద్రుణ్ణి ముందుడుకొని, ఆ వృషభేంద్రుడు వృషభేంద్రుడు ఎవరిక్కడ? నందీశ్వరుడు. ఆ నందీశ్వరుని ముందు పెట్టుకొని యక్షులను కూడా కూడి ఇక సతీదేవిని అనుసరించడం మొదలుపెట్టారు అని చెప్పారు. సో మరి ఇక్కడ సతీదేవి యొక్క పరిస్థితి ఎలా ఉందో చెప్తున్నారు శ్రీల ప్రభుపాదులు. భర్త తనను అడ్డగింపలేనట్లుగా, అంటే కొన్నిసార్లు ఎలా వేగంతో ఎలా వెళ్తూ ఉంటామో చూస్తూ ఉంటారు. ఎవరైనా ఎదురుగా వస్తే వాళ్ళని చూసి మనమే పక్క తప్పుకుంటాం. సో ఇక్కడ సతీదేవి పరిస్థితి కూడా అలాగే ఉందట, శివుడి పరిస్థితి కూడా. సో ఎందుకంటే శివుడు మౌనంగా ఎందుకున్నాడంటే, అక్కడ వెళ్ళవద్దు అని చెప్పినందుకే ఆమెతో కలిగినటువంటి కోపంతో, ఆ ఉక్రోషంతో ఆమె అక్కడే దేహత్యాగాన్ని చేసే విధంగా ఉన్నట్లుగా ఆయనకి అర్థమైంది. ఒకవేళ ఎలాగో అక్కడికి వెళ్ళినా ఆమె అప్పుడు అలాంటి పరిస్థితే కలుగుతూ ఉంటుంది. కాబట్టి ఏం చేయాలో పాలుపోక మౌనంలో ఉన్నటువంటి శివుడు ఇక అటువంటి పరిస్థితులలో ఆ సతీదేవి మరి ఆ శివుణ్ణి వదిలి శోకము, క్రోధము, నిట్టూర్పులు విడుచుచు తండ్రి గృహానికి ఆమె బయలుదేరినటువంటి విషయము. అది ఆ విధమైనటువంటి విమూఢ కర్మ ఆమె సాధారణమైనటువంటి అబలలాగా ప్రవర్తించడం వలనే అంటూ చెప్పబడినటువంటిది. ఒంటరిగా సతీదేవి తీవ్రమైనటువంటి వేగంతో వెళ్ళడాన్ని గమనించినటువంటి ఆ త్రినేత్రుడి యొక్క వేలాది మంది అనుచరులు ఆమెను అనుసరిస్తూ ఆ నందీశ్వరుడు ఆ శివుని యొక్క అనుచర గణాలలో ప్రధానుడైనటువంటి నందీశ్వరుడిని ముందు పెట్టుకొని యక్షులను కూడా తీసుకొని ఆమెను అనుసరిస్తూ వెళుతూ ఉన్నారు అని చెప్తున్నాడు మైత్రేయముని. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో
భర్త తనను అడ్డగింపలేనట్లుగా సతీదేవి అతివేగంగా వెడలిపోయెను. అయినను యక్షులు, మణిమానుడు మొదలగు వేలాది మంది శివ అనుచరులు ఆమెను వెంటనే వెంబడించిరి. ఈ సందర్భంగా ఈ శ్లోకంలో గత వ్యథ అని చెప్పబడినటువంటి పద అంటే ఎటువంటి భయం లేకుండా నిర్భయంగా ఒంటరిగా వెళ్తూ ఉన్నాననేటువంటి విషయం కూడా ఆమె గమనించకుండా నిర్భయురాలై వెళ్తూ ఉంది అని చెప్తున్నారు. అనుచరాహ అంటే కూడా ఇక్కడ చెప్తున్నారు ఆ శివుడి యొక్క అనుచరగణం ప్రధానమైనది అనే పదం చెప్తున్నారు. ఎందుకంటే శివానుచరులు శివుని కొరకై ఎటువంటి త్యాగం చేయడానికైనా సిద్ధపడి ఉన్నారు అనేటువంటిది ఇక్కడ సూచిస్తూ ఉన్నటువంటిది. ఎందుకంటే అక్కడికి వెళ్తే వాళ్ళకు కూడా శివుడి యొక్క అనుచరులు కాబట్టి అక్కడ వాళ్ళకు కూడా అవమానమే జరుగుతుంది. అయినా కూడా శివుని కొరకు ఎటువంటి త్యాగం చేయడానికైనా సిద్ధపడి ఉన్నారు. అందుకే ఆమె వెళ్తూ ఉన్నటువంటి ఆ సతీదేవి యొక్క పుట్టింటికి, దక్షుడి యొక్క ఇంటికి వీళ్ళు కూడా వెళ్ళడానికి సన్నద్ధులై వెళ్తూ ఉన్నారు. ఎందుకంటే అనుచర గణము అంటే తన ప్రభు యొక్క ఆలోచనను, ప్రయోజనాన్ని ఎరిగిన వాళ్ళు అని భావము అంటూ చెప్తున్నారు. ఇక్కడ అనుచరా గణము అనే అది కూడా మరి అలా శివుడు మౌనంగా ఉన్నాడు అంటే ఆమె అలా ఒంటరిగా వెళ్ళిపోవడాన్ని ఆయన ఒప్పుకోవడం లేదు. కనుకనే వీళ్ళందరూ ఆయన శివుడి యొక్క అభిమతాన్ని వారందరూ తెలుసుకొని వెంటనే ఆ వేలాదిగా అనుచరగణం ఆ సతీదేవిని అనుసరిస్తూ ఉన్నారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకములకు ఇవ్వబడినటువంటిది. హరే కృష్ణ.